우리는 그리스도인입니다. 맞습니까? 그리스도인이란 어떤 존재인가? 따라합시다. 그리스도인이란 하나님의 부르심을 입은 사람들입니다. 여러분, 하나님의 부르심을 받은 자가 그리스도인이에요. 우리가 그리스도인이라고 하면 우리가 먼저 하나님의 부르심을 입었다는 사실에 대한 믿음을 가지고 있어야 됩니다. 누가 부르셨다고요? 하나님이. 누구를? 나를 부르셨다는 사실을 꼭 믿어야 됩니다. 자, 부르셨다는 건 뭐죠? 누구든지 스스로 찾아왔다는 것이 아니죠. 불러야 오는 거예요. 부르신 자의 음성을 듣고 그 부르신 자의 요청에 따라 나온 사람들을 말합니다. 그래서 부르심을 입은 사람들은 이런 생각을 해야 돼요. 왜 나를 이곳으로 부르셨는가에 대한 부르심의 목적을 제대로 알아야 그 부르심에 합당한 생활을 할 수가 있는 것입니다. 맞죠? 그러므로 오늘은 하나님께서 우리를 왜 부르셨는가? 우리는 왜 그 부르심을 듣고 하나님 앞에 나오게 되었는가? 그 부르심의 목적이 뭔가? 를 알아봄으로 은혜를 나누고자 합니다. 따라하겠습니다. 우리는 하나님의 부르심을 입은 사람들입니다. 하나님의 부르심을 입지 않고는 이 거룩한 전에 나와서 하나님을 찬양하고 경배하며 하나님 말씀을 듣고 그 은혜 가운데 살아갈 수가 없습니다. 주님이 부르셨기 때문에 우리가 이렇게 오는 거지요. 그러면 우리는 하나님의 부르심을 어떻게 입었습니까? 우리는 하나님의 부르심을 받은 사람들인데 그 부르심이 여러분 잘 들으세요. 어부가 우연히 그물을 쳐놨어요. 그러다가 우연히 고기가 걸렸어요. 이런 아무 의미 없이 부르심을 받은 것이 아니라는 사실을 꼭 알아야 됩니다. 우연히 내가 부르심을 받았나? 아니에요. 이사야를 통해서 주님은 이렇게 얘기하시죠. 시작. 야곱아, 너를 창조하신 여호와께서 지금 말씀하시느니라. 이스라엘아, 너를 지으신 이가 말씀하시느니라. 너는 두려워하지 말라. 내가 너를 구속하였고 내가 너를 지명하여 불렀나니 너는 내 것이라. 내가 너를 지명하여 불렀나니 너는 내 것이라. 하나님은 우리에게 내가 너를 어떻게 했다고요? 지명하여 불렀다는 거예요. 제가 어렸을 때는 애들이 다 밖에서 놀았어요. 여자애들은 고무줄하고 남자애들은 자치기 하고 옛날에는 다 밖에서 놀았어요. 넓은 운동장에서 많은 아이들이 떠들썩하게 뛰놀고 있습니다. 근데 거기에 한 엄마가 나타납니다. 자기 아이들을 불러냅니다. 여러분 어떤 방법으로 부르는지 아세요? 다른 아이들과 지금 어울려 놀고 있는 자기 아이의 이름을 지명하여 불러냅니다. 성훈아, 라쿠나, 정훈아, 집에 빨리 와서 밥 먹어! 지명하여 부르는 거예요. 그 수많은 운동장에 있는 애들 중에서. 그러면 성훈이, 라쿤이, 정훈이는 어떻게 되는 거예요? 그 부르심에 엄마의 말에 응답해서 집으로 가야지. 그래야 밥을 먹지. 이처럼 하나님은 이 세상의 수많은 사람들 중에서 여러분의 이름을 지명하여 불러내어 여러분을 이 자리로 인도하신 것입니다. 그걸 믿으라는 거예요. 그거를. 이처럼 하나님이 우리의 이름을 지명하여 부르셨다는 것은 하나님께서 우리를 부르시는 일에 있어서 조금 더 실수하심이 없고 착오가 없다는 것을 의미합니다. 여러분, 하나님이 부르셨는데 하나님이 잠깐 깜빡하고 부르셨을까요? 아니라는 거예요. 쉽게 표현하면 성경의 에베소서 1장 보면 창세 전에 그리스도 안에서 예정하신 그 생명책에 기록된 그 이름을 부르셨다는 거예요. 정은아 이렇게, 송자야 이렇게 불렀다는 거예요. 죄송합니다. 한 명만 그래야지 계속 그러면 어르신들 화낼 것 같아서 그렇게 민정아 이렇게 불렀다는 거예요.
하나님이 우리를 부르신 것은 우연히 부르신 것이 아니고 즉흥적으로 부르신 것이 아니라 필연적으로 부르셨다는 거예요. 그래서 하나님의 부르심에는 결코 후회하심이 없다는 거예요. 성경에 그렇게 나와요. 시작. 하나님의 은사와 부르심에는 후회하심이 없는. 그러므로 사랑하는 성도님들, 여러분은 하나님이 여러분을 부르실 때 여러분 이름을 부르시면서 너는 내 것이라고 확실하게 지명하여 부르심으로 하나님께서 여러분을 이미 하나님의 소유로 삼으셨다는 사실을 반드시 알고 믿고 하나님께 영광을 돌리시길 바랍니다. 그게 신앙의 기초야, 기초. 그래야 흔들리지 않아요. 지진이 나도. 그 다음에 하나님께서 나를 부르신 일은 내가 어떤 공로가 있어서 아니요. 내가 의로워서 아니요. 이미 영원 전부터 창세 전에 하나님의 뜻을 따라 이루어진 것임을 여러분 알아야 됩니다. 에베소서 시작. 곧 창세 전에 그리스도 안에서 우리를 택하사 우리로 사랑 안에서 그 앞에 거룩하고 흠이 없게 하시려고. 하나님께서 우리를 선택하신 일에 있어서는 이미 우리가 세상에 태어나기도 전에, 이 세상이 아직 창조되기 전에, 창세 전에 예수 그리스도 안에서 예정된 것이라고 성경은 이야기하고 있습니다. 하나님의 예정은 오직 한 분 하나님에 의해서 계획된 것이고 결정된 것이기 때문에 그 누구도 그 예정을 방해할 수 없어요. 그 예정을 이루신 일에 브레이크를 걸 수가 없어요. 하나님의 선택과 예정과 부르심에는 세상에서 중히 여기는 것들 있죠. 인격, 학문, 명예, 문벌, 돈 영향받지 않아요. 우리가 그래서 비록 학문도 없고 가방끈도 짧고 가난하고 보잘것없는 인격을 가지고 있으면서도 세상에서 멸시를 받고 살아가는 처지에 있으면서도 그런 일과는 상관없이 하나님께서 나를 예정하시고 선택하시고 부르셨다는 사실 꼭 기억하시길 바랍니다. 이 일에 대해서 사도 바울은 이렇게 얘기합니다. 시작. 형제들아 너희의 부르심을 보라. 육체를 따라 지혜로운 자가 많지 아니하며 능한 자가 많지 아니하며 문별 좋은 자가 많지 아니하도다. 그러나 하나님께서 세상에 미련한 것들을 택하사 지혜 있는 자들을 부끄럽게 하려 하시고 세상에 약한 것들을 택하사 강한 것들을 부끄럽게 하려 하시며 하나님께서 세상에 천한 것들과 멸시받는 것들과 없는 것들을 택하사 있는 것들을 폐하려 하시나니 이는 아무 육체도 하나님 앞에서 자랑하지 못하게 하려 하십니다. 너희는 하나님으로부터 나서 그리스도 예수 안에 있고 예수는 하나님으로부터 나와서 우리에게 지혜와 의로움과 거룩함과 구원함이 되셨으니 기록된 바 자랑하는 자는 주 안에서 자랑하라 함과 같게 하려 함이라. 사랑하는 성도 여러분, 그러므로 내가 그리스도 안에서 하나님의 부르심을 입어서 이 세상에 태어났다고 하는 그 사실이 얼마나 놀라운 일이고 우리가 그런 은혜를 받아서 말씀을 통하여서 그런 사실을 깨닫게 될 때 우리의 마음 가운데는 기쁨과 감사가 찬양이 차고 넘치게 되는 것입니다. 그래서 에베소서 맨 마지막에 1장 마지막에 그 은혜의 영광을 찬양하지 않을 수 없다는 거예요. 그러므로 그런 사람들만이 먹든지 마시든지 주를 위해서 일하는 거예요. 오직 하나님의 영광을 위해서 살아갈 수 있는 거예요. 우리의 삶 전체를 구원해 주신 그분을 위해서 헌신하고 모든 것을 감사함으로 바칠 수 있는 거예요. 우리가 요즘 사도행전 새벽에 공부하는데 모든 부동산 모든 거 다 팔아가지고 사도들 발 앞에 두니까 사도들이 다 나눠주는 거예요. 교인들에게. 그래서 가난한 자가 없다고 그러잖아요. 여러분 물질에 그렇게 자유함을 얻을 수 있는 것은 뭐죠? 그 구원의 감격 때문에. 물질이 아무것도 아닌 거야. 하나님 나를 구원하신 일에 비하면 조족지혈 세 발의 피다 이거죠. 그리고 세 번째, 다음 하나님이 나를 부르시는 것은 부르심의 동기가 예수 그리스도의 은혜에 있다는 거야. 은혜. 시작. 그리스도의 은혜로 너희를 부르신 이를. 뭘로 우리를 부르셨다고요? 그리스도의 은혜로 부르셨다는 거예요. 그 그리스도의 은혜가 무엇을 가리킵니까? 여러분, 구체적으로 그리스도의 은혜가 뭐예요? 십자가에 돌아가신 거. 왜? 죄의 문제를 대신 대속하시기 위한 죽으심을 의미하는 겁니다.
그리스도의 은혜는. 우리는 누구나 그리스도의 속죄의 은혜가 아니면 은혜 아니면 나서지 못하네. 십자가의 그 사랑. 그래서 그렇게 찬양하는 거예요. 영원한 죄인으로 멸망받을 수밖에 없는 우리를 하나님은 예수 그리스도의 그 은혜로 십자가 사건 그 은혜로 우리를 부르셨다는 거예요. 아유, 하나님께서 그리스도 속죄의 은혜를 이미 예비하셨고 우리를 부르시기로 작정하셨기 때문에 그리스도의 속죄야말로 우리들이 영원히 감사해야 할 찬양의 제목이 아닐 수 없어요. 그래서 찬양이나 이런 거 보세요. 다 예수 그리스도의 피에 관한 얘기, 속죄에 관한 얘기. 속죄함, 속죄함. 왜? 그게 너무나 중요한 거니까. 그것 때문에 예수님이 이 땅에 오셨으니까. crucify. 우리는 하나님의 부르심을 어떻게 받았으며 우리가 그리스도 앞에 나와 있다는 이 사실이 오직 하나님의 그 깊은 그 넓은 그 예정하신 부르심을 받은 사실에 기초하고 있다는 사실을 이제 알게 됐습니다. 물론 우리가 예수 믿게 된 사실은 다 달라요. 여러분들도 저도 그렇고 어떤 분은 아내로부터 전도받고 어떤 분은 이웃의 권고로부터 전도받고 어떤 분은 스스로 온 분들도 있어요. 그러나 근본적인 것은 내가 하나님의 예정을 입었고 하나님의 부르심을 받았기 때문에 하나님의 강권적인 손에 이끌려 주님 앞에 나왔다라는 사실은 변치 않는 거예요. 하나님이 다른 여러 가지를 통해서 그렇게 하신 것일 뿐이다. 그리고 그 일은 우연히 되어진 일이 아니다. 여러분 우연히 예수 믿었을까요? 여러분이? 아니요. 어쩌다가 예수 믿게 된 일도 아닙니다. 이미 창세 전에 하나님께서 나를 그리스도 안에서 어린 양의 생명책에 기록하신 대로 나를 구원하시기 위해서 하나님 앞으로 부르신 것입니다. 그러므로 한 번 부르심을 받은 사람은 그 부르심이 영원히 변치 않는 거죠. 그 부르심을 누구도 취소할 수 없어요. 그 부르심을 누구도 빼앗아갈 수 없는 거예요. 그렇다면 왜 하나님은 그리스도 안에서 나를 선택하시고 예정하시고 부르셨을까? 여러분 이게 중요해요. 오늘 본문 오늘 핵심이 이걸 꼭 기억하셔야 돼요. 다시. 그럼 왜 하나님은 그리스도 예수 안에서 나를 예정하시고 선택하시고 부르셨을까? 첫 번째, 아들의 명분을 주시려고 그런 거예요. 하나님이 나를 부르신 목적은요, 나로 하여금 하나님의 아들의 명분을 주시기 위해서. 여러분 성경에 끊임없는 근거가 이 얘기하는 거예요. 자, 너희가 믿음으로 말미암아 그리스도 예수 안에서 다 뭐가 되었다? 하나님의 아들이 되었다. 하나님의 자녀가 되었다. 시작. 너희가 다 믿음으로 말미암아 그리스도 예수 안에서 하나님의 아들이 되었으니. 우리가 외웠던 것이 시작. 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀된 권세를 주셨으니 이는 혈통으로나 육정으로나 사람의 뜻으로 나지 아니하고 오직 하나님께로부터 난 자들이. 여러분 하나님께로부터 난 자예요. 믿습니까? 그러면 하나님 자녀의 권세는 무엇을 얘기합니까? 제가 질문 드릴게요. 여러분 하나님의 자녀된 권세를 갖고 계십니까? 정말이에요? 이야. 그러면 지금 여러분의 하나님의 아들이 된 어떤 권세를 가지고 계십니까? 하나님의 아들의 권세는 이 세상에서 사람들이 바라고 이 세상에서 사람들이 원하는 물질적인 부여나 명예나 어떤 성공적인 삶이 아닙니다. 하나님의 아들의 권세는 그 아들 되신 예수 그리스도와 함께 영원히 누릴 수 있는 하나님 나라의 상속자라는 데 있습니다. 하나님의 후사, 하나님의 상속자는 뭐예요? 상속받는 사람이잖아요. 뭐를? 하나님 나라를 상속받는 사람입니다. 믿습니까? 하나님 나라가 어디예요? 천국입니다. 그러므로 여러분이 잘 들으세요. 천국에 대한 소망이 없어. 이 땅을 살아가는데. 이 땅에서 너무 잘 살아. 너무 편해. 그래서 천국에 대한 소망이 없다. 그 소망 가운데 살아가는 삶을 가장 최고의 인생의 가치로 여기지 않는다. 그런 사람은 하나님의 자녀의 권세를 스스로 포기한 사람과 마찬가지인 거예요.
꼭 기억하세요. 하나님이 나를 부르신 이유가 뭐예요? 하나님의 자녀 삼아 주시려고. 자녀 삼아 주셔서 뭐 하려고? 하늘나라를 상속시켜 주시려고. 하나님께서는 이 천국을 우리에게 기업으로 주시기 위해서 그리스도 안에서 창세전에 우리를 선택하시고 예정하시고 부르심으로 그 뜻을 이루셨기 때문에 우리가 이 위대한 하나님의 섭리와 우리에게 주신 은혜를 등한히 하고 세상 것에 등 돌리고 눈 돌리고 세상 것에 성공의 기준으로 삼은 사람은 올바른 신앙생활을 하는 사람이 아닌 것입니다. 우리가 정말로 영원한 그 나라를 소망으로 살아가는 하나님의 자녀라는 생각을 갖고 살아간다면 이 세상은 나그네 삶을 사는 거예요. 가난이나 질병이나 고난이나 어려움 이 땅에서 겪어야 하는 이 것들을 다 어떻게 해야 돼요? 능히 참고 견뎌낼 수 있어야 합니다. 왜? 우리는 이 땅에 나그네로 사는 거니까. 그래서 바울 사도는 이야기합니다. 현재 여러분이 당하는 고난은 장차 우리에게 나타날 영광과 좋게 비교할 수 없다. 시작. 생각하건대 현재의 고난은 장차 우리에게 나타날 영광과 비교할 수 없다. 하나님이 여러분을 하나님의 자녀로 삼으시기 위해서 세상에서 부르신 일은, 세상에서 구별시킨 일은, 세상에서 따로 떼어내신 일은 여러분에게 하나님 자녀된 권세를 주심으로 해서 그리스도 예수와 함께 천국의 상속자로 삼기 위함이라는 이 사실을 꼭 믿으시고 그 부르심에 합당한 삶을 사셔야 됩니다. 아셨죠? 항상 넉넉히 이길 수 있는 거예요. 그래서 두 번째, 하나님이 왜 부르셨어요? 첫 번째, 왜 부르셨다고요? 하나님의 자녀의 권세로 이 땅에서 살다가 천국을 주신 상속자로 살기 위해. 두 번째는 거룩하게 살기 위해서 부르신 거예요. 시작. 하나님의 우리를 부르심은 부정하게 하심이 아니요 거룩하게 하심이니. 다시. 하나님의 우리를 부르심은 부정하게 하심이 아니요 거룩하게 하심이니. 그러므로 하나님이 우리를 부르신 것은 부르심 받기 이전의 생활을 그대로 해도 좋다. 아니죠. 새로운 삶을 살아야 되는 거예요. 하나님이 우리를 세상에서 부르신 목적은 이제부터는 세상에서 너희들이 살았던 그 세상적인 생활 방법 버려라. 하나님의 자녀답게 새롭게 살기 위해서. 애굽에 있었을 때 모든 것들 버려. 약속의 땅에 적합한 걸맞는 생활을 해야 돼. 그게 하나님이 기대하시는 삶이에요. 사랑하는 성도님들, 하나님은 우리를 선택하시고 예정하시고 우리를 부르시는 일에 그 얼마나 많은 대가를 지불하셨습니까? 아까도 얘기했지만 예수 그리스도께서 우리의 죄를 대속하시기 위해서 십자가에 죽으신 값을 지불한 것입니다. 그 이유가 뭐라고요? 그렇게 하신 이유가 하나님 나라를 상속으로 주시기 위해서 십자가에서 그분을 죽게 하심으로 우리가 우리의 모든 죄를 떠나서 하나님 자녀답게 새로운 삶을 살아가게 하시기 위해서 그렇습니다. 그러므로 그렇게 부르심을 받은 사람은 새로운 열매를 맺는 생활을 해야 됩니다. 그렇게 못하면 하나님 부르심에 합당한 생활을 하는 것이 아닙니다. 새로운 방향으로 돌이켜서 그 삶을 살아가야 합니다. 그것이 거룩의 삶입니다. 시작. 그러므로 형제들아 내가 하나님의 모든 자비하심으로 너희를 권하노니 너희 몸을 하나님이 기뻐하시는 거룩한 산 제물로 드리라. 이는 너희가 드릴 영적 예배니라. 너희는 이스라엘을 본받지 말고 오직 마음을 새롭게 함으로 변화를 받아 하나님의 선하시고 기뻐하시고 온전하신 뜻이 무엇인지 분별하도록 하라. 왜 이렇게 해야 된다고요? 하나님 우리 부르셨으니까. 부르심에 합당한 삶을 사는 거예요. 세 번째는 하나님 왜 우리를 부르셨냐 하면 우리들로 세상에서 얻을 수 있는 것이 아니라 하나님이 주시는 하늘의 새로운 복을 주시려고 부르신 것입니다. 여러분 잘 들으세요. 우리는 세상에서 부지런히 일하면서 돈을 벌어왔습니다. 맞죠? 어떤 때는 재수가 좋고 어떤 때는 운이 좋으면 돈을 많이 벌었습니다.
그렇게 살다가 이제 하나님의 부르심을 받았습니다. 근데 하나님의 부르심을 받은 사람들은 이제는 그런 방법으로 돈을 벌면 안 됩니다. 그런 방법으로 돈을 벌 수도 없고 그런 방법으로 부자가 될 수도 없습니다. 하나님의 부르심을 받은 이후에는 예전처럼 그렇게 사는 것이 아닙니다. 시작. 여호와께서 집을 세우지 아니하시면 세우는 자의 수고가 헛되며 여호와께서 성을 지키지 아니하시면 파수꾼의 깨어 있음이 헛되도다. 너희가 일찍이 일어나고 늦게 누우며 수고의 떡을 먹음이 헛되도다. 그러므로 여호와께서 그의 사랑하시는 자에게는 잠을 주시. 반드시 기억하십시오. 여호와께서 집을 세우지 아니하면 아무리 세워봤자 헛수고입니다. 여호와께서 성을 지키지 아니하시면 아무리 파수꾼이 깨어서 보초서도 소용없다는 것. 하나님의 자녀로 부르심을 받은 저와 여러분에게 있어서는 하나님의 방법대로 수고하고 하나님의 방법대로 일해야 돈을 벌 수 있고 부유해질 수 있는 것입니다. 왜? 그분이 시작. 부귀가 내게 있고 장구한 재물과 공의도 그러하니라. 하나님이 우리에게 복을 주실 때 신령한 복, 하늘의 간직한 영적인 복만 주시는 것이 아니라 이 세상 우리가 살아가는 데 있어서의 필요한 재정도 축복도 주신다는 사실을 알 수가 있습니다. 왜? 부귀가 하나님 손에 있고 장구한 재물과 공의도 하나님 손에 있기 때문에. 그래서 여러분이 꼭 이 재물에 대한 생각을 이렇게 하셔야 돼요. 하나님이 주시는 축복은 그 자녀들에게만 주시는 축복입니다. 그래서 그 자녀들에게 주시는 방법은 세상적인 방법이 될 수가 없습니다. 하나님이 주시는 방법에 따라 주십니다. 그 하나님이 주시는 그 방법이 뭔지 아세요? 하나님이 여러분에게 재정적으로 허락하시는 그 축복의 방법이 뭔지 아세요? 따라합시다. 말씀 순종. 축복의 핵심은 순종이에요. 그리스도인들의 축복에 대한 성경 전체의 핵심이 뭡니까? 말씀 순종입니다. 신명기 28장 보세요. 순종하면 이렇게 할 것이라. 너희가 내 말을 순종하면 너희가 경영하는 모든 일에 복을 주시겠다는 것이 하나님의 원리고 하나님의 약속입니다. 그리스도인들은 부르심을 받은 그리스도인들은 이 같은 하나님의 방법을 어기면 절대로 세상에서 누리는 축복의 물질을 받을 수가 없습니다. 만약 그리스도인들이 세상 방법대로 살아도 복을 받을 수 있다면 우리가 세상 사람들과 구별된 생활을 할 필요가 없습니다. 출애굽한 이스라엘 백성들이 아무것도 가진 것 없이 40년 광야 생활했을 때 하나님 말씀에 순종했을 때는 그 길이 형통하고 순탄했어요. 그러나 불순종했을 때는 원망과 불평, 불순종의 삶은 굶주림과 질병과 갈증과 어려움의 모습이었다는 걸 우리가 너무나 잘 알고 있습니다. 그러므로 정말로 은혜를 받고 부르심을 받은 사람이라면 여러분들이 그런 그리스도인들이라면 물질적 축복을 받기를 소망하는 돈을 벌 욕심으로 살아가는 그런 삶을 살지 않습니다. 하나님이 우리에게 주신 소망을 따라 열심히 살아가는 그러면 그 나머지 것은 하나님이 책임져 주시는 것입니다. 시작. 그런즉 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너에게 더하시리라. 그러므로 내일 일을 위하여 염려하지 말라. 내일 일은 내일이 염려할 것이요 한날의 괴로움은 그날로 족하니라. 그래서 여러분 그리스도인들도 물질의 축복을 받을 수 있고 받을 수 없어요. 그 기준은 세상의 기준이 아니에요. 세상에는 뭐죠? 일찍 일어나서 부지런히 일하면 돈을 많이 벌어요. 그러나 그리스도인들은 그게 아니에요. 물질적으로 그리스도인들이 축복을 받으려면 어떻게 해야 되죠? 말씀대로 살아야 돼요. 말씀 순종을 해야 돼요. 하나님이 이렇게 얘기했어요. 그대로 순종해야 돼요. 하나님이 저렇게 얘기했어요. 그대로 순종해야 돼요. 그래야 물질의 축복이 임하는
것입니다. 또한 예수님은 우리에게 복받는 자세, attitude, 자세에 대해서 가르쳐 주셨습니다. 시작. 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라. 그리하면 이루리라. 참으로 그리스도 안에 거하는 사람들은 여러분 눈에 보이는 것으로 소망을 삼아 살아가지 않습니다. 하박국 선지자가 얘기한 것처럼 비록 무화과 나무가 무성하지 못하고 포도나무에 소출이 없고 밭에 식물도 없고 외양간에 양이 없고 소가 없을지라도 나는 여호와를 위하여 여호와로 인하여 즐거워하며 나의 구원의 하나님을 인하여 기뻐한다. 가진 것, 환경적으로 내가 갖고 있지 않아도 나는 예수님으로 인하여 기뻐한다. 이 믿음으로 살아가는 것이 그리스도인의 부르심을 받은 그리스도인의 생활이 되는 것입니다. 베드로 사도가 오늘 이렇게 얘기하죠. 시작. 그러므로 형제들아 더욱 힘써 너희 부르심과 택하심을 굳게 하라. 너희가 이것을 행한즉 언제든지 실족하지 아니하리라. 이같이 하면 우리 주 곧 구주 예수 그리스도의 영원한 나라에 들어감을 넉넉히 너희에게 주시리라. 베드로 사도는 두 가지 대해서 확신을 가지라고 얘기하는 거예요. 첫 번째는 너희 부르심과 택하심을 굳게 하라는 거예요. 하나님이 나를 부르셨어. 하나님의 자녀를 삼아 주셨어. 저 천국을 상속할 수 있는 상속자로 부르셨어. 라는 그 부르심과 택하심을 굳게 하라. 여러분, 부르심과 택하심이 뭐냐? 부르심이라는 것은 하나님께서 나를 이 세상에서 불러내셔서 예수를 믿게 하시고 천국의 소망을 주신 이를 부르심이라고 얘기합니다. 택하심은 뭐냐? 하나님께서 나로 하늘의 영적인 복을 주시기 위해서 창세 전에 그리스도 안에서 나를 이미 예정하신 하나님의 섭리를 택하심이라고 이야기합니다. 그리스도인들은 그래서 이 두 가지 사실에 대해서 나를 부르셨고 나를 선택하셨다라는 이 사실을 어떻게 해야 됩니까? 굳게 하라는 거예요. 굳게 하라. 굳게 하라는 것은 뭡니까? 이 사실에 대해서 견고한 믿음을 가지고 그 안에서 살아가라라는 뜻입니다. 이 사실을 굳게 믿고 살아가라는 거예요. 이 사실이 기초라고 그랬어요. 흔들리는 사람은 이 사실이 믿지 않기 때문에 흔들리는 거예요. 우리의 소망에 의심이 생기는 거예요. 그리고 소망에 의심이 생기고 믿음이 흔들리는 사람은 아무런 열매를 맺을 수가 없습니다. 그래서 하나님이 나를 선택하셨고 하나님이 나를 부르셨다는 사실에 대한 믿음, 이 믿음은 우리들로 하여금 담대한 믿음의 소유자로 만드는 것. 구원의 확신 가운데 살게 하는 것. 그 부르심에 합당한 생활을 하게 하는 겁니다. 하나님을 영화롭게 해드릴 수 있는 것. 사랑하는 성도님, 여러분은 그리스도 안에서 창세 전에 하나님의 예정을 입은 사람 맞습니까? 선택받은 사람인 거 맞죠? 그리고 이제 하나님의 자녀된 권세를 주시기 위해서 하나님이 부르심을 입고 이 자리에 나오신 것입니다. 그래서 우리가 하나님의 부르심과 그분의 선택하심을 굳게 하는 생활을 하면 그리스도의 영원한 나라에 어떻게 한다고요? 넉넉히 들어갈 수가 있다. 시작. 이같이 하면 우리 주 곧 구주 예수 그리스도의 영원한 나라에 들어감을 넉넉히 너희에게 주시리라. 이제 주님이 다시 오시면 우리에게는 7년간의 혼인잔치와 더불어 이 땅에서 천년왕국의 축복이 약속되어 있습니다. 이 천년왕국의 나라에도 넉넉히 들어갈 수 있습니다. 그리고 우리가 죽어서 이제 우리의 영혼이 천국에 갈 때에도 넉넉히 들어갈 수가 있습니다. 그리고 우리가 살아있을 때 주님이 다시 오시면 우리는 부활체로 순식간에 변화되어서 중력을 거스리고 휴거를 하나님께서 허락하시는 그 아름다운 모습을 넉넉히 굳게 할 수가 있는 것입니다. 하나님 나라에 넉넉히 들어갈 수 있는 복된 그리스도인들이 되실 수 있기를 주의 이름으로 축복합니다. 그것이 가장 중요하다. 그것이 흔들리면 안 돼요. 하나님 나를 선택하시고 부르셨구나. 창세 전에.
하나님의 자녀 삼아주셨구나. 하나님 나라를 상속하셨구나. 그럼 이 땅에서의 모든 삶의 원리가 바뀌는 거. 하나님 원하시는 삶의 원리로. 그게 거룩이에요. 구별된 사람. 그런 여러분들 되시기를 주님의 이름으로 축복합니다. 기도합시다. 주님,